하루? 너 누구냐? 넌 누구냐? 오늘은 일요일이고요. 원래 어제 캠핑을 갈까 하다가 너무 더워가지고 오랜만에 와이프랑 그냥 근교에 계곡이나 한번 잠깐 가볼까 하고 지금 나왔습니다. 네, 일요일이라 좀 일찍 나왔어요. 사람들이 너무 많을 것 같아가지고. 보시는 분들 의아할 텐데 새로운 강아지죠. 가을이는 여기 뒤에 있습니다. 가을? 가을아. 가을? 가을이는 지금 정신없어요. 이 친구는 제 처남 강아지인데요. 처남 가족이 지금 가족여행을 가서 저희 집에 지금 한 일주일째 저희 집에 같이 있습니다. 가을이랑. 커피가 이런 데가 어디 있냐 지금 그냥 어디 스벅밖에 없을 것 같긴 한데 커피집이 메가커피 이런 데는 개파티네 개파티. 응? 야 개판이네 개판. 됐어. 좋아 좋아 아주 좋아. 나와. 아유 나뭇가지가 꼈다 저기. 가자. 가. 일로 가. 괜찮아. 와. 가. 가로 내려가. 야야야 일로 일로. 여기 벌레가 너무 많은데? 아유 여름이라 어쩔 수 없지. 여기랑 밑에 발밑에 하나 피우면 안 되나? 피워줄게. 자리 완전 좋지.
여기가 1순위 자리야. 야, 죽인다. 죽인다, 죽여. 가라, 일로 와봐. 아우, 더워. 이따가 들어가면 엄청 시원하겠다. 와, 진짜. 아, 우리 정원이, 으그그그그. 우리 정원이도 데려왔었어야 되는데. 내려가. 얘봐, 얘 겁먹었나? 일로 와. 아. 물. 어우, 시원하다. 물. 후. 아. 집 가까이에 이런 곳이 있었다니. 와, 역시. 물도 정말 깨끗하고. 하루는 처음이려나, 이런데? 물 먹어? 얘 계곡물 먹나봐. 가을이 미끄러워, 가을이. 얘 똥이잖아. 추워서 못 앉힐 것 같아. 아, 그냥 앉으면 돼. 괜찮아. 처음에만 그렇지. 물 좀 뿌렸지, 엉덩이 뒤로 돌아. 안 했네. 여기 앉지 하지 마. 가을 일로 와. 끝내러 가. 우리 가을이 용감한데? 앉아, 조심해, 가을아. 하루야, 너 계곡 처음이니? 여기다 내려놔봐, 여기다. 가을 일로 와. 아리 들러. 아리 들러. 가을이는 발이 다. 아리 일로. 앉아. 일로 가라. 여기. 오우, 가을. 하루 저기로 가봐. 하루 일로 와. 하루 일로 와.
안 돼서 어떡해. 몇만 더? 왔다 갔다 있잖아. 이게 들어갈 시간이다.